เฮาบ่ควรตีตราว่าเครื่องดนตรีชิ้นนี้ต้องเท่ากับการฟ้อนอย่างเดียว ถ้าคนอีสานฟังแคนเนี่ย อาจสิฟ้อนแค่ 20 คนใน 100 คนนะ แต่คนพลัดถิ่นเนี่ยอาจสิน้ำตาไหลย้อนคิดฮอดอดีต คนที่มีความทรงจำกับพ่อกับแม่อาจสิมีอีกหลายเรื่องราว ซึ่งอันเนี้ยคือคุณของดนตรี ดนตรีมีคุณประโยชน์เรื่องนี้ ดนตรีบ่ได้ประโลมแค่การถูกใจหรือได้ดังใจ ดนตรีคือสิ่งที่ขัดเกลาจิตใจ จริงๆ แล้วเสียงดนตรีคือเสียงของผู้สร้าง แต่บ่แม่นเสียงของเครื่อง คือเครื่องเนี่ยเขามีเอกลักษณ์ของเขาทุกชิ้นดนตรีทั่วโลก ค่ะ เสมอกัน บ่มีไผดีลื่นกันดอก เครื่องดนตรีบ่ว่าสิเป็นฝั่งตะวันตก ตะวันออก หรือทุกภาคของประเทศไทย ถือว่าดีส่ำกันเบิด ค่ะ สิมากกว่ามีเครื่องดนตรีต้องมีผู้เล่นดนตรีที่ดี ที่อยากสื่อสารเรื่องใด อยากเว้าเรื่องใด เห็นอกเห็นใจกันเรื่องใด คุณก็ถ่ายทอดภายใต้สกิลหรือฝีมือที่คุณมี หรือองค์ความรู้ที่คุณมีกับเครื่องดนตรีนั้นๆ ค่ะ อันเนี้ยมีคุณค่ามากกว่าว่าสิไปตีตราว่า แคนต้องเป็นจั่งซี้ พิณต้องเป็นจั่งซี้ คือคนผู้หนึ่งเนี่ย เมื่อมันยิ้มได้มันก็ต้องไห้ได้ เมื่อมันไห้ได้ก็ต้องยิ้มได้เด้ เมื่อมันทุกข์ได้มันต้องมีความสุขได้ ถ้าคนยังเป็นจั่งซั้น คนที่เล่นดนตรีหรือคนที่ให้เสียงดนตรีกับเครื่องดนตรีก็ย่อมมีทั้งสองพาร์ท